హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ నాగమణి తెలుగు వంటలు. ఈరోజు మనం దొండకాయ వేపుడు ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ దొండకాయ ముక్కలు ఎలాగో సన్నగా కోసి పెట్టుకోవాలి. అలాగే ఉల్లిపాయ, పచ్చిమిర్చి, పోపు దినుసులు, ఉప్పు, పసుపు, కారం. అలాగే ఒక నాన్ స్టిక్ కళాయి పెట్టుకొని అందులో ఆయిల్ వేసాను. ఆయిల్ హీట్ అయింది. ఇప్పుడు మన పోపు దినుసులన్నీ కొంచెం వేసుకుందాం. ఈ వేపుడు కూరల్లో ఈ పోపు దినుసులు అనేవి కొంచెం ఎక్కువ ఉంటే కర్రీ చాలా టేస్ట్గా ఉంటుంది. దొండకాయ వేపు కాబట్టి ఆయిల్ కొంచెం ఎక్కువ పడుతుంది. కూర అయితే చాలా టేస్టీగా ఉంటుందండి, కాకపోతే కొంచెం వేగడానికి టైం పడుతుంది. దొండకాయ అంటేనే మనకు తెలిసిందే కదా, చాలా ఎక్కువ టైం తీసుకుంటుంది. ఇవి వేగిన తర్వాత మనం ఈ ఉల్లిపాయ, పచ్చిమిర్చి వేసుకుంటాం. పోపు దినుసులు వేయాలి. ఇందులో మనం ఇవి వేసేస్తాం. ఉల్లిపాయ అలా కొంచెం వేగంగానే వేసేయాలి, ఎందుకంటే మనం దొండకాయ కూర కాబట్టి ఎక్కువ వేగాల్సిన అవసరం లేదు. ఒకసారి మొత్తం కలుపుకోవాలి. ఇప్పుడు ఇందులో కొంచెం సాల్ట్ వేసి వేయించుకుంటే త్వరగా వేగుతాయి. ఇది రౌండ్గా అయినా కోసుకోవచ్చు, పొడుగ్గా అయినా కోసుకోవచ్చు, ఇలా చిన్న ముక్కలుగా అయినా కోసుకోవచ్చు. ఎలా చేసుకున్నా కూడా బాగుంటుంది. మధ్య మధ్యలో మనం కర్రీ తిప్పుకుంటూ ఉండాలి. తిప్పుకుంటూ ఉంటే ఇలాగ మొత్తం కలుపుకుంటూ ఉంటే పర్ఫెక్ట్గా వేగుతుంది. ఇందులో పసుపు వేస్తుంది. పసుపు అన్ని ముక్కలకు పట్టేలాగా బాగా కలుపుకోవాలి. ఇది దగ్గరకు వచ్చేస్తున్నాయి. మధ్య మధ్యలో కలుపుతూ ఉండాలి. మనం సాల్ట్ కొంచెం ముందుగా వేసుకోవడం వల్ల త్వరగా వేగుతాయి.
ఇలాగే కొంచెం వేగిన తర్వాత మనం ఇంట్లో ఉప్పు కారం వేసుకుంటాం. చూసారు కదా, మన ముక్కలు బాగా మగ్గిపోయాయి. అలాగే ఈ ఉల్లిపాయ ముక్కలు కూడా సరిపోని ఉన్నాయి. అదే మనం ఫస్టే గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించామనుకోండి, మనకు కూర రెడీ అయిపోయేలోపు అవి నల్లగా మాడిపోతాయి. అందుకనే మనం ఉల్లిపాయ ముక్కలు వేసి ఒక సెకండ్ అవ్వగానే దొండకాయ ముక్కలు వేసేసుకోవాలి. ఇప్పుడు ఇందులో మనం సాల్ట్ ఇందాక వేసుకున్నాం కాబట్టి కొంచెం తగ్గించి వేసుకుందాం. అలాగే కారం ఒక స్పూన్. కావాలి అనుకుంటే వెల్లుల్లిప్పు కూడా కొంచెం వేసుకోవచ్చు లాస్ట్లో, లేకపోయినా బాగానే ఉంటుంది, ఎవరి ఇష్టం. మనం ఉప్పు కారం వేసేసి 1 నిమిషం అలా కలుపుకొని ఉంచేసి దీన్ని మనం సర్వింగ్ బౌల్లోకి తీసుకుంటాం. ఇప్పుడు మనం దీన్ని స్టవ్ ఆఫ్ చేసి సర్వింగ్ బౌల్లోకి తీసుకుంటాం. దొండకాయ కూర రెడీ అయిపోయింది. ఈ విధంగా మీరు కూడా ఈజీగా ఇంట్లో ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.